డైలీ టేస్ట్ ది డైలీ. చిన్నారులను రక్షించాల్సిన సిరప్లు వారి పాలిట మృత్యువులా మారుతున్నాయి. ఈ నేపథ్యంలో దగ్గుమందులపై ఇప్పటికే కొన్నింటిని నిషేధం విధించగా తాజాగా అల్మాండ్ కిడ్ సిరప్ పై నిషేధం విధించింది. బీహార్ కు చెందిన ట్రైడస్ రెమెడీస్ కంపెనీ అల్మాండ్ కిడ్ సిరప్ పై తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ నిషేధం విధించింది. ఇందులో విషపూరితమైన ఇథిలిన్ గైకాలున్నట్లు అధికారులు గుర్తించారు. దీని వినియోగం ప్రాణాంతకరమని హెచ్చరిస్తూ స్టాప్ యూజ్ నోటీసును జారీ చేశారు. ఇక ప్రజలు ఈ సిరప్ ను వాడటం వెంటనే ఆపేయాలని, మీ దగ్గర ఈ మందు ఉంటే టోల్ ఫ్రీ నంబర్కు ఫిర్యాదు చేయాలని కోరారు. ఇందుకు సంబంధించి పూర్తి అప్డేట్స్ మా ప్రతినిధి వంశీకృష్ణ అందిస్తారు. వంశీ, అటు డ్రగ్స్ కంట్రోల్ బోర్డు ఒక హెచ్చరికను జారీ చేయడం జరిగింది. ప్రధానంగా పిల్లల కోసం వినియోగించే ఆల్మండ్ కిట్ సిరప్ లో మోతాదుకు మించి ప్రమాదకర స్థాయిలో రసాయనాలు ఉన్నట్లు కూడా గుర్తించినటువంటి పరిస్థితి కూడా మనకు కనిపిస్తుంది. ఆ సిరప్ ను వాడొద్దని తెలంగాణ డ్రగ్స్ కంట్రోల్ బోర్డు ప్రజలను హెచ్చరించింది. బీహార్ కు చెందిన ట్రైడస్ రెమెడీస్ సంస్థ తయారు చేసినటువంటి ఈ బ్యాచ్ సిరప్లలో కల్తీ జరిగినట్లు బెంగాల్లో గుర్తించినట్టు, దాంతో పాటుగా ఈ బ్యాచ్ సిరప్ ఉపరివర్తనైనా ఉంటే వెంటనే వాడకం ఆపేయాలని కూడా, మార్కెట్లలో దీని విక్రయాలను నిలిపివేయాలని కూడా తెలంగాణ డ్రగ్స్ కంట్రోల్ బోర్డు ఏదైతే హెచ్చరికలు జారీ చేయడం జరిగింది. ప్రధానంగా మరోసారి ఈ మందు పేరు తింటే ఆల్మండ్ కిడ్ సిరప్, దీని తయారు తేదీ వచ్చి 2025 జనవరి, గడువు తేదీ డిసెంబర్ 2026 తేదీ వరకు ఉంది. దీనిపై సమాచారం లేదా ఫిర్యాదుల కోసం చేయాలనుకుంటే టోల్ ఫ్రీ నెంబర్ 180059999696 డ్రగ్స్ కంట్రోల్ బోర్డు తెలిపేటువంటి సందర్భం కూడా మనకు కనిపిస్తుంది. ప్రధానంగా ఈ ఆల్మండ్ కిట్ సిరప్ లో ప్రధానంగా దేనికి వాడతారంటే ఎలర్జీస్, చిన్నారులను రక్షించాల్సినటువంటి సిరప్లు వారి ఫలిత మృత్యువులా మారుతుందని కూడా చెప్పొచ్చు. ఈ సిరప్ అనేది ఎలర్జీస్ కి సంబంధించి కావచ్చు, దగ్గు జలుబుకు సంబంధించినటువంటి వాటిలో వాడుతూ ఉంటారు. ప్రజెంట్ అటు ఏదైతే ఈ సిరప్ లో ప్రమాదకర స్థాయి అయినటువంటి మెటల్స్ ఉన్నట్టు కూడా డ్రగ్స్ కంట్రోల్ బోర్డు గుర్తించడం జరిగింది. దీంట్లో ప్రధానంగా ఇథిలిన్ గ్లైకాల్ ఉన్నట్లు కూడా అధికారులు గుర్తించారు. దీని వినియోగం ప్రాణాంతకమని కూడా హెచ్చరిస్తా ఉన్నారు. ప్రధానంగా వెంటనే దీని వాడకం నిలిపివేయాలి అనేది కూడా డ్రగ్స్ కంట్రోల్ బోర్డు ఇచ్చిన సందర్భం కూడా మనం చూస్తున్నాము. వీటి వల్ల ఇథిలిన్ గ్లైకాల్ అధికంగా ఉన్నటువంటి నేపథ్యంలో శరీరంలో ఏదైతే కిడ్నీల మీద తీవ్రమైనటువంటి ప్రభావం పడే అవకాశం ఉంటుంది. కాబట్టి వెంటనే వీటిని నిలిపివేయాలనేది కూడా డ్రగ్స్ కంట్రోల్ బోర్డు ఆదేశాలు ఇస్తున్న సందర్భం కూడా మనకు కనిపిస్తుంది. గతంలో కూడా కొన్ని సిరప్ల పైన కూడా అటు డ్రగ్స్ కంట్రోల్ బోర్డు కావచ్చు, దేశవ్యాప్తంగా ఉన్నటువంటి డ్రగ్స్ కంట్రోల్ బోర్డు కూడా ఆదేశాలు ఇవ్వడం జరిగింది. కొన్ని సిరప్లను ప్రమాదకరంగా ఉన్నటువంటి నేపథ్యంలో వాటిని నిలిపివేయాలనేది కూడా గతంలో ఆదేశాలు ఇచ్చినటువంటి సందర్భం కూడా మనకు కనిపిస్తుంది. ప్రజెంట్ ఈ ఆల్మండ్ కిట్ సిరప్ పైన కూడా నిషేధం విధించడం జరిగింది. బీహార్ కి చెందినటువంటి ఈ కంపెనీ తయారు చేసిన సిరప్ లో విషపూరితమైనటువంటి పదార్థాలు, మెటల్స్ ఉన్నటువంటి నేపథ్యంలో వెంటనే నిలిపివేయాలి. ప్రజలు కూడా వెంటనే గుర్తించి ఇలాంటివి మీ ఇంట్లో కనుక ఉంటే వెంటనే తీసివేయాలనేది కూడా సూచించడం జరిగింది. అంటే ఈ అల్మాండ్ కిడ్ సిరప్ కి సంబంధించి ఇప్పటి వరకు ఈ సిరప్ వల్ల ఎవరైనా అనారోగ్య ఘటనలు కానీ మరణాలు కానీ సంభవించాయా? రాష్ట్ర వ్యాప్తంగా ఈ సిరప్ ఎంత మేరకు విక్రయించబడింది ఇప్పటివరకు? ఈ సిరప్ వల్ల బీహార్ కు సంబంధించినటువంటి డ్రగ్స్ కంట్రోల్ బోర్డు బీహార్ లో ఈ సిరప్ పైన నార్మల్ గా అటు ఏదైతే పరీక్షలు జరపడం జరిగింది, ల్యాబ్ లో పరీక్షలు జరిపినటువంటి సందర్భంలో ఈ సిరప్ లో ఇథిలిన్ గ్లైకాల్ అనేది ఎక్కువగా ఉన్నటువంటి పరిస్థితి ఉందని కూడా గుర్తించడం జరిగింది. దీని ద్వారా కొంతమంది చిన్నారులో కూడా ఎఫెక్ట్ అయినట్టు కూడా అక్కడ ఉన్నటువంటి డ్రగ్స్ కంట్రోల్ బోర్డు కావచ్చు, వైద్యులు కూడా గుర్తించడం జరిగింది. వెంటనే అక్కడ ఉన్నటువంటి బీహార్ ప్రభుత్వం డ్రగ్స్ కంట్రోల్ బోర్డు అన్ని రాష్ట్రాలకు కూడా హెచ్చరికలను పంపడం జరిగింది. వెంటనే ఈ సిరప్ ఏదైతే ఇథిలిన్ గ్లైకాల్ అనే సిరప్ మీ ఎవరి దగ్గర ఉంటే వెంటనే దీని వాడకం నిలిపివేయాలనేది కూడా ప్రధానంగా వాటి తేదీలకు సంబంధించి కూడా ఇవ్వడం జరిగింది. వెంటనే ఈ సిరప్ డిసెంబర్ వరకు ఉన్నటువంటి ఈ సిరప్ కు సంబంధించి నిలిపివేయాలని కూడా సూచించడం జరిగింది. వెంటనే ఎవరికైనా అనుమానాలున్నా లేకపోతే ఎవరికైనా ఏమైనా ఫిర్యాదులు చేయాలనుకున్నా టోల్ ఫ్రీ నెంబర్ కూడా ఇవ్వడం జరిగింది. ప్రధానంగా ప్రజెంట్ ఏంటంటే ఇది చిన్నపిల్లల్లో దగ్గు జలుబుకి ఎలర్జీస్ కి వాడతారు నేపథ్యంలో కొంత దీని ప్రభావం చిన్నపిల్లలు సెన్సిటివ్ ఉంటారు కాబట్టి కిడ్నీల పైన కూడా ప్రభావం పడే అవకాశం ఉంటుంది. కాబట్టి వెంటనే దీని వాడకం నిలిపివేయాలనేది కూడా సూచించడం జరిగింది.
అంటే ఏంటి ఇప్పటికే మార్కెట్లో ఈ స్టాక్ ఉంటుంది కదా చాలా వరకు, ఈ స్టాప్ యూజ్ నోటీస్ ఎలా అమలు చేస్తారు? అంటే ప్రధానంగా ప్రభుత్వం ముందున్నటువంటి ఏకైక ఆయుధం ఏదైతే ప్రచార మాధ్యమాల్లో ప్రచురించడం, పేపర్స్ లలో ప్రచురించడం, దాంతో పాటుగా సోషల్ మీడియాలో అధిక ప్రచారం కల్పించాలనేది కూడా ప్రభుత్వం చూస్తా ఉంది. వెంటనే ఏదైతే ఇప్పటికే మార్కెట్ లో వచ్చినటువంటి నేపథ్యంలో వీటిని ఎవరి దగ్గరైనా ఉంటే వెంటనే తీసివేయాలనేది కూడా సూచిస్తున్నారు. ఇప్పటి వరకు కూడా ఈ సిరప్ పై సైడ్ ఎఫెక్ట్స్ అయినట్టు కొన్ని ఆధారాలు లభించినాయి కాబట్టి వెంటనే వీటిని వాడడం నిలిపివేయాలనేది కూడా ప్రభుత్వం కావచ్చు, అట్లా డ్రగ్స్ కంట్రోల్ ఆఫ్ ఇండియా కావచ్చు, డ్రగ్స్ కంట్రోల్ ఆఫ్ తెలంగాణ కూడా ఆదేశాలు ఇవ్వడం జరిగింది. ఎవరి దగ్గరైనా సరే, మెడికల్ షాపులలో అయినా సరే వీటి లభ్యత ఎక్కడైనా ఉంటే కనుక తమకు ఫిర్యాదు చేయాలనేది కూడా కోరినటువంటి సందర్భం మనకు కనిపిస్తా ఉంది.